এখানো বহু ছাত্র আছইন, যারা তালামিজে ইসলামিয়া করইন। তালামিজে ইসলামের একটা তারানা সাংগঠনিক প্রোগ্রামো গাইন, নবী, রসুল, আউলিয়া, সাহাবা, তাবেইন, নবী, রসুল, আম্বিয়া, সাহাবা, তাবেইন, আউলিয়া। যে পথে চলেছেন, সে পথে আজি মোরা চলিলাম, তালামিজে ইসলাম। আমরার রাস্তা অইলো সিরাতাল্লাযীনা আনআমতা আলাইহিম। যে পথে চলিয়া আল্লার বন্দা অকলে আল্লার পক্ষ তনে পুরস্কৃত অইছইন, আমরা অউ পথে চলছি। কথা ঠিক না নি সাব? আর অউ পথে চলবার লাগি আমরা প্রতিদিন প্রতি অক্তর নামাজো হকল রাকাতো দাঁড়াইয়া আল্লার কাছে দোয়া করি, ইহদিনাস সিরাতাল মুস্তাকিম। কিতা পড়ি কউক্কা চাই? সিরাতাল্লাযীনা আনআমতা আলাইহিম। আল্লাহ, আমরারে অলা পথে চালাও, যে পথে চলিয়া তুমার বন্দা অকলে তুমার কাছ তনে পুরস্কার পাইছে। যেটা পথে চলিয়া মানুষে তুমার নারাজিত পড়ছইন এবং গুমরা অইছইন, আল্লাহ, ই পথ তনে আমরারে বাঁচাও, কউক্কা আমিন। তো আমরার মিশনটা অইলো নবী, রসুল, আউলিয়া, আম্বিয়া, সাহাবা, তাবেইন, আউলিয়া অকলর পথে চলা। না নি সাব? এই পথো আমরারে শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি যাত্রা শুরু করছইন। আর যাত্রা পথে আমরারে এই জমানাত আগুয়াইয়া দিছইন হযরত ফুলতলি সাব কিবলা রহমতুল্লাহ আলাইহি। ঠিক নি না? বৃহত্তর সিলেটর অসংখ্য নতুন প্রতিষ্ঠান অকল গড়িয়া উঠে, নাম দেখবা শাহজালাল লতিফিয়া মাদ্রাসা, আছে না নাই? এই নামর মধ্যে দিক নির্দেশনা কুনটা? বলে, শাহজালাল সাব তনে ফুলতলি সাব পর্যন্ত এরা যে রাস্তা চলছইন, অউ রাস্তার তরিকায় ই মাদ্রাসার শিক্ষা ব্যবস্থা অইবো। কউক্কা সুবহান। হ্যাঁ? অউ যে আইজকাইল নয়া নয়া মাত অকল হুনইন। এই মাতছি না। এই, মাত না। আইজকাইল যে নয়া নয়া মাত অকল হুনা যায় না নি? আখতা একজনে উঠিয়া কইলো বুলে, "রসুল্লার মা বাপ দুজখি।" হ্যাঁ? কেউ উঠিয়া কইলো বুলে, "নবীও দুষ করছইন, এরলাগি আল্লায় তানে তওবা করবার কথা কইছে।" কেউ কইলো, "রে বা, নবী মরি গেছইন, কুনু সন্দেহ নাই, কারণ নবী না মরলে তানরে কবর দেওয়া অইলো না নি।" অউ কইয়া এ নবীর অস্তিত্বরে এখন অস্বীকার করের। কারণ নবী রওজা শরীফো নাই, তাইন তো 1400-1500 বছর আগে মরি গেছইন। নাউজুবিল্লাহ কইতেন না, না? আর সাহাবী অকলরে কিতা সম্মান দিতা, তাইনও বেটাইন, আমরাও বেটাইন, হ্যাঁ? আর পীর সাব অকলর মাত ইতা মাতিন, ইতা ঠগা ধান্দা বান্দা করিয়া খাইবার এক রাস্তা, ইতা পেটর দোকান। নাউজুবিল্লাহ কইতেন না, না? সব বালা জিনিস দেখিয়া কিছু মানষর লোভ যায়। নবী অকলর বাদে একগুরে ভণ্ড নবী বার অইছইন না নি? নবীরে আল্লায় যে সম্মান দিছইন, ই সম্মান দেখিয়া লালচ গেছে, ভণ্ড নবী বার অইছে। অলি অকল আরেক গুরু ভণ্ড অকলে ওলায়তির দাবি করছে, কিন্তু ইতা পীরর পীরাকি 12 বছর টিকছে না, মাথা। কিন্তু শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহির পীরাকি, গৌসে পাক মহিউদ্দিন আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির পীরাকি, মঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহির পীরাকি, খাজা কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির পীরাকি, খাজা উসমান হারুনি রহমতুল্লাহ আলাইহির পীরাকি, খাজা বাকি বিল্লাহ রহমতুল্লাহ আলাইহির পীরাকি, খাজা নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাইহির পীরাকি, ইতা 900-1000 বছর তনে যত দিন যার, অত দেখা যায় তান তানর প্রতি মানুষর আস্থা বিশ্বাস রাখনেওয়ালা মানুষর সংখ্যা বাড়িতরা। পীরাকি গেছে নি মাতুক্কা? কেনে গেছে না? ইগু অরিজিনাল। মাতুক্কা, ইটা কিতা? অরিজিনাল। ভাই অকল খেয়াল করো, ইটা কি জাত পীরাকি? আউলিয়া এরা, অলি। কার অলি? আল্লার অলি। কার অলি? জুরে কইন, কার অলি? আল্লার অলি, আল্লার লগে সম্পর্ক। আর শয়তান যেটা ভণ্ড, ইটা আল্লার অলি না, ইটা শয়তানর অলি, শয়তানর বন্ধু। যে কারণে আমরা যারার লগ ধরছি, এরা কারা? আল্লার অলি। আর অউ অলি তান মুর্শিদ তনে পাইয়া আমরারে তালিম দিছইন, তান মুর্শিদর মুর্শিদে তান মুর্শিদরে তালিম দিছইন। এইভাবে আমরার সিলসিলাটা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পর্যন্ত গিয়া পৌঁছিছে। কউক্কা আলহামদুলিল্লাহ। মাতইন না, পৌঁছিছে না? সিলসিলার বুজুর্গ অকলর মাঝে যারার নাম আপনে পাইবা, দেখবা এরা যেমন বড় অলি, তেমন বড় আলিম। সুবহান। জুরে কইন সুবহান। হ্যাঁ, হযরত বদরপুরি রহমতুল্লাহ আলাইহির খলিফা টেলিটিকরি সাব, লাখ লাখ মানুষ যার মুরিদান। সুবহানাল্লাহ। হযরত ফুলতলির সাব রহমতুল্লাহ আলাইহির মুরিদান লক্ষ নায়, কোটি কোটি মুরিদান। কথা ঠিক নি না? এই বাংলাদেশে, লন্ডনে, আমেরিকায়, France, Italy, Spain, Portugal সহ, ভারত সহ হাজারো মাদ্রাসার প্রতিষ্ঠাতা আমরার পীর ও মুর্শিদ। সুবহানাল্লাহ। আলহামদুলিল্লাহ পড়উক্কা, আমরার জিহাদি সাব আছইন। আর আমি 2 মিনিটর ভিতরে আমার কথা শেষ করমু যে এই সমস্ত মানুষ যারা, এরা যে এত উচ্চ পর্যায়ে গেছইন, এই উচ্চ পর্যায়ে যাইতে মেহনত লাগছে না আনা মেহনতে গেছইন কি? মাতউক্কা, মেহনত লাগছে। এখন আমরারে আমরার পীর ও মুর্শিদে আলহামদুলিল্লাহ পড়তা না নি একবার? আমরার পীর মুর্শিদে আমরারে বেশ মেহনতর কথা কইছইন না, আমরারে খালি হুনউক্কা শর্ট সিলেবাস। মানষর বালাই দেখলে মনখান খুশ রাখি। অউ থুড়া একটা, মাতইন না? ছোটরে মায়া করিও, বড়রে সম্মান দিও। কয়টা? দুইটা। হ্যাঁ? আর রোজানা 200 বার দুরূদ শরীফ, 100 বার ইস্তেগফার শরীফ। নায় নি? আর কিতা? দম টান দিতে লা ইলাহা, ছাড়িতে ইল্লাল্লাহ, আর নমাজ খান পড়তে শান্তিতে পড়িতা। পাঁচটা। মাতউক্কা? অউ সিলেবাস। জি না। অউ সিলেবাসটা যদি আমরা মানিলাই, আমি কথা শেষ করলে আর বুঝইন নি, অউ সিলেবাসটা যদি মানিলাই, ফুলতলির সাবরে তান মুর্শিদে হিকাইয়া দিছলা বউততা, তাইন বড় অলি অইছইন। আমরার লাখান আম মানষর লাগি আমরার সাবে অউ ছোট সিলেবাস দিছইন। আল্লার দয়া অইগেলে অউ পাঁচটা পাঁচনি আপনে মানিয়া চললে আল্লায় আপনারে এক পরিমাণ অলি না বানাইয়া মউত দিতা নায়। ভাই অকল, অউ পাঁচটা কাম আমি আপনে সবে আমরা করতাম পারতাম। আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। রাইত বউত অইগেছে, আমার কথা অনো শেষ করি দিলাম। وما علينا إلا البلاغ المبين। আর আমি যেখান কইতাম আছলাম, আরো সময় জিহাদি সাবরে দিলাম, 2 ঘন্টার আগে ছাড়বা না। ঠিক নি সাব অকল? 2 ঘন্টার আগে তাইন টাইম ধরউক্কা এখন। 2 ঘন্টা তনে 1 মিনিট কম অইলে আপনারা মিছিল লাগাই যাবে। কারণ আমার ভাইরে আমার সময় দিয়া গেছে। اللهم آمين. الحمد لله والعاقبة للمتقين، والصلاة والسلام وعلى آله وأصحابه. আয় আল্লাহ, তুমার ওলি অকলে ই জাগারে পছন্দ করইন, মহব্বত করইন। দীর্ঘ 35-40 বছর, আরো দীর্ঘ 60 বছর ধরি এই মহফিল ইখান চলিয়ার, আল্লাহ ইখান কবুল মহফিল, মকবুল মহফিল। আমরা আমার মতো নাকাবিল আইছি আল্লাহ, ই মহফিলর খাতিরে আমরারে কবুল ফরমাও। ইয়া আল্লাহ, আমরার মা বাপ, উস্তাদ, মুর্শিদ অকলে আমরারে বড় মেহনত করিয়া একটা সঠিক লাইনর উপরে তুলছইন আল্লাহ। আমরার গুনার কারণে আমরারে লাইনচ্যুত পথভ্রষ্ট করিও না। জমিনো যেতা ফিতনা অকল চলের মওলা, ইতা ফিতনা তনে আমরারে, আমরার বাচ্চাইন্তরে, আমরার পরবর্তী বংশধর কিয়ামত পর্যন্ত আমরারে গুমরা করিও না, ইয়া আল্লাহ। আল্লাহ, আমরার বাবা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে দোয়া করছিলা, তান আওলাদর আওলাদ অকলর মাঝ তনে নবী মুহাম্মদুর রাসূলরে পাঠাইতা। তান দোয়া কবুল করিয়া কয়েক শ বছর বাদে তুমার হাবিবরে পাঠাইছো, ইয়া আল্লাহ। আল্লাহ, তুমার হাবিবর এক বড় আশিক। আল্লাহ, আমরার পীর মুর্শিদে আমরারে তুমার হাওলা করি থইয়া গেছইন আল্লাহ। আমরার গুনার কারণে ই মকবুল সিলসিলার ঝান্ডা খান্তা আমরার আত তনে কাড়িয়া নিও না, ইয়া আল্লাহ। আল্লাহ, ই মাদ্রাসারে কবুল ফরমাও, দিন বদিন তরক্কি এনায়েত ফরমাও। আয় আল্লাহ, আমরা অনেক মারা বাফারা এতিম এসির অকল আছি, আল্লাহ, আমরার মাই বাফরে মাফ করি দেও। আমরার পীর মুর্শিদ সহ দুনিয়ার মাটির নিচে যত আউলিয়া কেরাম গেছইন, তামামর দরজারে বুলন্দ করি দেও। আর তামামর রুহানি ফুয়ুজাত, ইয়া আল্লাহ, খামারগাঁও তাজুল উলুম ফুরকানিয়া হাফিজিয়া মাদ্রাসার বাড়ি তুমি ডালিয়া দেও। আল্লাহ, ই মাদ্রাসা খানরে তুমি চাইলে টাইটেল মাদ্রাসা করতে, তুমার রহমতর কুনু কমতি অইতো নায়। আল্লাহ, তুমি কবুল ফরমাও। রব্বে করিম, খাস করি তুমার বন্দা অকলে যে মেহনত কররা ই মাদ্রাসা লাগি, বিশেষ করি আমরার আঞ্জুমানে আল ইসলাহ সিলেট মহানগরর আমরার অভিভাবক, আমরার মুরব্বী জনাব আলহাজ শাহজাহান মিয়া সাহেব যে মেহনত কররা, তান মেহনতরে কবুল ফরমাও। তান মেহনতর বদলা আল্লাহ দুনিয়াত তান একটা জিনিস দেখাইও, তান আওলাদ অকলরে আলিম বানাইয়া ইলমে দ্বীনর খেদমতো তুমি কবুল করিও, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরাও আশা করছি আমরার বাচ্চাইন্তর উপরে, মৌতর বাদে আমরার লাগি ইতা দোয়া করতা, ইয়া আল্লাহ। আমরার বাচ্চাইন্তরে আমরার লাগি দোয়া করনেওয়ালা বানাইও, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরা সবরে তুমি হারামাইন শরীফের মকবুল জিয়ারত নসিব ফরমাও। আল্লাহ, সবরে নিলে তুমার হরমো জাগা অইতো নায়, ইলা হরম নায় রে বাবা। আল্লাহ, তুমার হাবিবর দরবারো নিয়া আমরারে সবরে হাজির করলে তুমার হাবিব বেজার অইতা নায়, খুশি অইবা, ইয়া আল্লাহ। আর তুমি আল্লাহ চাও তুমার হাবিব খুশি অইতা, ইয়া আল্লাহ। আল্লাহ, আমরা সবরে তুমার হাবিবর বাড়ির মকবুল হাজিরি নসিব ফরমাও। ইয়া আল্লাহ, আমরার ভিতরে এশকে মুস্তফা নসিব ফরমাও, এশকে হাবিব রব্বিল আলামিন নসিব ফরমাও। আল্লাহ, তুমার হাবিবর সুপারিশ দিয়া কাইল কিয়ামতর দিন আমরারে ধন্য করিও, ইয়া আল্লাহ। আয় আল্লাহ, আখেরি গুজারিশ, আমরারে মৌতর আগে গুনাহ তনে পাক সাফ করিয়া, খালিস তওবা নসিব করিয়া, তুমার হাবিবর দিদার নসিব ফরমাও। দেশ বিদেশ তনে অসংখ্য মানষে ই মাদ্রাসাত সাহায্য করইন, মাহফিলো সাহায্য করইন, লায়েক জাযা নসিব করিও। وسلام على المرسلين، الحمد لله. السلام عليكم.